ตอนบ่ายมื้อนี้ผู้ข้าปันคำผสมได้มาก่นมันได้พี่น้อง มื้อนี้ก่นมัน ก่นมัน จ้างเขาเจ้ามาแบกละมัน แล้วก็มื้อนี้ก่นมันได้นี่ จ้างหลวงตาพาเข้ามาเอามันขึ้นรถได้มื้อนี้ ไปขายอยู่บ้านอ่างพี่น้อง รถแรกก็ได้ 1,000 2,000 อยู่ 1,885 บาทพี่น้องนี่ รอบแรกได้ 1,885 บาทนี่ นี่ก็คือการมาเอามันขึ้นรถพี่น้องนี่ เอามันขึ้นรถบริเวณบ้านโคกสะอาด ตำบลนาตาล มื้อนี้ผู้ข้าปันคำผสม มาเอามันขึ้นรถให้พี่น้องมื้อนี้ นี่คือเป็นภาพเหตุการณ์เอามันขึ้นรถอยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล หลวงตาพาเข้ามาเอาขึ้นรถนั้นมื้อนี้ จ้างเพิ่นเต็มวัน เต็มวันพี่น้องมื้อนี้ เต็มวัน จ้างเพิ่นเต็มวันได้มื้อนี้น้องเวทเนาะ เต็มวันเลย เต็มวัน เต็มวันมื้อนี้ เต็มบ่เต็มก็สอง เต็มสองรถก็แม่นเมือเนาะลุงเนาะมื้อนี้ เมือไผเมือมัน มื้อบ่ายจังมาใหม่นะ ได้สองรถ มื้อใหม่พุ่นแหละจังมาใหม่ มื้อนี้เอาสองรถก็พอ บ่เอาหลาย เอาหลายมื้อนี้ บ่ เอาเด้อ น้ำเย็นนะลุงเด้อ น้ำเย็นก็มีเด้อ เอามาอยู่น้ำเย็นก็ได้ ย่านลุงตาอยากกินน้ำเย็น นี่คือภาพเหตุการณ์ลุงตาพาเข้ามาเอามันขึ้นรถพี่น้อง ตอนบ่ายมื้อนี้ผู้ข้าปันคำผสม ตอนเช้าก็แก่ได้ แต่ยังบ่ได้ถ่ายหยังเนาะพี่น้อง ยังบ่ได้ถ่ายหยังได้ตอนเช้า ตอนเช้า มื้อนี้เอาภาพบรรยากาศตอนบ่าย ตอนบ่ายใกล้ค่ำได้ รถที่สองได้นี่ รถแรกบ่ได้ถ่ายหยังได้ ลืมพี่น้อง ฟ้าวหลาย ฟ้าวหลาย เลยเอาภาพตอนบ่ายมาให้เบิ่งมาชม นี่คือเป็นภาพเหตุการณ์เอามันไปขายอยู่บ้านอ่าง ตำบลนาตาลพี่น้องนี่ ลานมันบ้านอ่างไปได้มื้อนี้ ใช้รถเจ้าได้ไปขายเองได้ อยู่บ้านอ่าง ตำบลนาตาล มื้อนี้ปันคำไปขายมันพี่น้อง ขายมันประจำปี พอได้ 10 ได้ 5 พอเขาเจ้าถามว่าปีนี้ได้มันเท่าไหร่เนาะ ได้ขายมันจักบาท ก็ได้ความตอบว่าพอได้อยู่ปีนี้ พอได้อยู่ บ่หลายดอก เพราะว่าสวนมันนี่ปลูกแล้วบ่ได้สับหญ้าพี่น้อง